గాలివాలుగా ఓ గులాబీ వాలి గాయమైనది నా గుండెకి తగిలి తపించిపోనా ప్రతిక్షణం ఇలాగ నీ కోసం తరించిపోనా చెరిలా దొరికితే నీ స్నేహం ఏం చేసావే మబ్బులను పువ్వుల్లో తడిపి తేనె సడిలో ముంచేసావే గాలులకు గంధం రాసి పైకి విసురుతావే ఏం చూస్తావే మెరుపు చురకత్తుల్నే దూసి పడుచు ఎదలో దించేసావే తలపునే తునకలు చేసి తపన పెంచుతావే నడిచే హరివిల్లా నన్ను నువ్విల్లా గురి పెడుతుంటే ఎలా అను అనున విలవిల మనదా ప్రాణం నిలువెల్లా నిలు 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 నిలబడు పిల్ల గాలిపటం నా ఎగరకే అల్లా సుకుమారి సొగసునలా ఒంటరిగా వదలాలా చురా చురా చూపులేలా మనోహరి మాడిపోనా అంత ఉడికిస్తే అరే అని జాలి పడవే పాపం కదే ప్రేయసి సరే అని చల్లబడవే మోసి పిశాచి ఓహో అలా తిప్పుకుంటూ తూలిపోకే ఊర్వశి అహో అలా నవ్వుతావే మీసం మెలేసి ఎత్తాలి సైక్లోను ఉనికెను తడిసిన నగరంలా కొలుకే చదివిన హృదయం ఓవైపు సైనైడు ఓవైపు ఊరితాడు వలపుల జైలో ఖైదీలా ఇది దారి లేని తరుణం బోజోతే బుడ్డ పువ్వులతో ప్రణయమా కౌగిలి కలహమా నవ్వులతో నరకమే న్యాయమా ఓలా దే బుడ్డ వెన్నెలతో వినయమా ఆయుధ పూజలే అందంతో చేయడం భావ్యమా మెల మెల ఇటు మెరుపుల రాత్రి అటు వలపుల వైఖరి ఓ నారీ నారీ నడుమము దారి అటు నీ దారి ఓ ఓ బేబీ ఎవరో నీ బేబీ ताकि वे अन्य यात्रियों के सामान से न बदल जाए और सीट पॉकेट ध्यान पूर्वक जांच लें ताकि आपका कोई निजी सामान विमान में न रह जाए। इंडिगो से यात्रा करने के लिए धन्यवाद। आपसे फिर मिलने की आशा करते हुए हम विदा लेते हैं। అసలు నా ఊపందుకునే యంగ్ అండ్ టాలెంటెడ్ మ్యూజిషియన్స్ లేరా Switched off. Use casual seat pockets to make sure you don't leave any personal belongings behind and double check your bag. Wow, boy. This will prevent the bag exchange with the bag you fellow customers. On behalf of Indigo, a very pleasant stay here for a happy onward journey. Thank you. కోటేశ్వరరావు కర్జైపోతవురో కోటేశ్వరరావు కర్జైపోతవురో పులసలాగా ఎగిరి పడితే పులసలాగా ఎగిరి పడితే పులుసైపోతవురో కొడకా